వెల్కమ్ బ్యాక్ టు మై ఛానల్ జ్యోతి తెలుగమ్మాయి. ఎలా ఉన్నారు అందరూ? బాగున్నారా? ఇవాళ వచ్చేసి మా మినీ బ్లాగ్ అనమాట. సామర్లకోట నుంచి విజయవాడ ట్రైన్ జర్నీ. మేము వచ్చేసి సామర్లకోట అయితే వచ్చేసాము. ఇది వచ్చి సామర్లకోట. మేము ఎక్కే ట్రైన్ సింహాద్రి ఎక్స్ప్రెస్ ఏసీ చైర్ కార్ ఇదే అనమాట. నేను చూపిస్తున్నాను కదా, ఇలా ఉంటుంది. ఇది మాకు వచ్చేసి టికెట్ 350 అరౌండ్ ఎంతో పడింది. చాలా బాగుంది. సిట్టింగ్ అవన్నీ చూస్తున్నారు కదా, నేను చూపిస్తున్నాను. చాలా బాగుందన్నమాట. మేమైతే విజయవాడ అయితే రీచ్ అయిపోయాము. స్టేషన్లో అయితే రూమ్ తీసుకున్నాము. అది వచ్చేసి అరౌండ్ 500 ఎంతో ఛార్జ్ చేశారు. ఆన్లైన్లో బుక్ చేసుకోవాలి. మేము ఆన్లైన్లో అయితే బుక్ చేసుకున్నాము. వీడియో కనుక నచ్చితే లైక్ చేసి, షేర్ చేసి అండ్ కామెంట్ చేసి సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు.